ఫారెస్ట్ అండ్ వైల్డ్ లైఫ్ రిసోర్సెస్ చాప్టర్ అనేది మనం స్టార్ట్ చేద్దాము. యాజ్ పర్ నేషనల్ ఫారెస్ట్ పాలసీ 33% అనేది ఉండాలి, బట్ అంత పర్సంటేజ్ లేదు అనేది ఎవ్రీథింగ్ మనం రిసోర్సెస్ అండ్ డెవలప్మెంట్ లెసన్లో కూడా ఫారెస్ట్ గురించి చదివాము కొంతవరకు. ఈ నేచర్ అనేది ఫిల్టరేషన్ చేయడానికి ఈ ఫారెస్ట్ వైల్డ్ లైఫ్ అనేది మనకి చాలా చాలా ఇంపార్టెంట్. ఎకలాజికల్ బ్యాలెన్స్ మెయింటైన్ చేయాలన్నా, నేచర్ బ్లిస్ఫుల్గా ఉండాలి అన్నా, మన హ్యూమన్ సర్వైవల్ అనేది ముందుకు సాగాలి అని అంటే ఈ ఫారెస్ట్స్ అండ్ వైల్డ్ లైఫ్ అంటే ఇప్పుడు ఫ్లోరా అండ్ ఫానా, డిఫరెంట్ ఫ్లోరా ఫానా, యానిమల్స్, ప్లాంట్స్, మైక్రో ఆర్గానిజమ్స్, ఇవన్నీ కూడా మనకి చాలా చాలా ఇంపార్టెంట్. అంటే వాటిని మనం డిస్ట్రాయ్ చేసుకుంటూ వచ్చేస్తే తర్వాత మన సర్వైవల్ కూడా ఒక బిగ్ క్వశ్చన్ మార్క్ అవుతుంది. సో ఫారెస్ట్ అండ్ వైల్డ్ లైఫ్ అనేది మనకి చాలా చాలా ఇంపార్టెంట్. అండ్ మన కంట్రీలో ఫారెస్ట్స్ ఎలా ఉన్నాయి అనేది మనం అబ్జర్వ్ చేసినట్టయితే టోటల్ వరల్డ్ మొత్తంలో ఉన్న అన్ని స్పీషియస్లోకి 8% అనేవి మన ఇండియాలో ఉన్నాయని చెప్పొచ్చు. అంటే 8% టోటల్ వరల్డ్లో ఎన్ని జీవులు అయితే ఉన్నాయో అన్ని జీవుల్లో 8% ఆఫ్ ద స్పీషీస్ మన కంట్రీలో ఉన్నాయి. అండ్ అవి కౌంట్ వస్తే 1.6 మిలియన్ స్పీషీస్. అండ్ ఇందులో 81,000 ఫానా అండ్ యానిమల్స్, 47,000 ఫ్లోరా అంటే ప్లాంట్స్ అనేవి ఇప్పటిదాకా మనం ఫైండ్ అవుట్ చేసాం. ఇంకా ఫైండ్ అవుట్ చేయనివి ఎన్ని రకాల జాతులు ఉన్నాయో మనకి తెలీదు. అండ్ వీటిల్లో 47,000 మొత్తం ఫ్లవరింగ్ ప్లాంట్స్ ఉంటే అందులో 15,000 ఫ్లవరింగ్ ప్లాంట్స్ అనేది కేవలం మన ఇండియాలో మాత్రమే ఉన్నాయి. అంటే దే ఆర్ ఎండమిక్ అండ్ ఇండిజీనియస్ ఓన్లీ ఫర్ అవర్ కంట్రీ. అంటే మన కంట్రీ అనేది రిచ్ ఆఫ్ న్యాచురల్ రిసోర్సెస్ అని మనం చెప్పొచ్చు. చాలా వైల్డ్ లైఫ్ అవ్వనివ్వండి, ఫారెస్ట్స్ అవ్వనివ్వండి, న్యాచురల్ వెజిటేషన్ అనేది మన కంట్రీలో చాలా రిచ్. 10% ఆఫ్ ఫ్లోరా, 20% ఆఫ్ మ్యామల్స్ అనేవి ఎండేంజరింగ్లో ఉన్నాయి, అంటే అంతరించిపోయే స్టేజ్లో ఉన్నాయి. అవి ఏంటేంటి అనేది చూస్తే చీతా, పింక్ హెడెడ్ డక్, మౌంటైన్ క్వీన్, ఫారెస్ట్ స్పాటెడ్ ఆవుల్, ఇంకా ప్లాంట్స్ లైక్ మధుకా ఇన్సిగ్నస్, హుబార్డియా హెపటోన్యూరం, ఇలాంటివన్నీ కూడా ఎండేంజరింగ్లో ఉన్నాయి అని మనం చెప్పొచ్చు. మొత్తం మ్యామల్స్లో 79 స్పీషీస్, 44 జాతుల బర్డ్స్, 15 స్పీషీస్ ఆఫ్ రెప్టైల్స్, 3 స్పీషీస్ ఆఫ్ యాంఫీబియన్స్, ఇవన్నీ కూడా అంతరించిపోవడానికి సిద్ధంగా ఉన్నాయని మనం చెప్పొచ్చు. 1500 వెరైటీస్ ఆఫ్ ప్లాంట్ స్పీషీస్ కూడా చాలా వరకు అంతరించిపోవడానికి సిద్ధంగా ఉన్నాయి. సో వీటన్నిటినీ కూడా మనం చాలా కేర్ఫుల్గా అవి ఎండేంజర్ అవ్వకుండా, ఎండేంజరింగ్లో ఉన్నవి ఎక్స్టింక్ట్ అవ్వకుండా వాటిని మనం చాలా జాగ్రత్తగా కాపాడుకోవాలి. దానికోసం ఈ స్పీషీస్ అనే వాటిని డిఫరెంట్గా కేటగరైజ్ చేశారు. అండ్ డిఫరెంట్ ఆర్గనైజేషన్స్, డిఫరెంట్ పాలసీస్, గవర్నమెంట్ పాలసీస్తో వీటిని సేఫ్ గార్డ్ చేయడం అనేది జరుగుతుంది. సో IUCN వాళ్ళు మొత్తం వరల్డ్లో ఉండే స్పీషీస్ని అన్నిటినీ కూడా డిఫరెంట్ కేటగిరీస్లోకి డివైడ్ చేశారు. IUCN అంటే ఇంటర్నేషనల్ యూనియన్ ఫర్ కన్జర్వేషన్ ఆఫ్ నేచర్ అండ్ న్యాచురల్ రిసోర్సెస్. వీళ్ళు వరల్డ్లో ఉన్న అన్ని రకాల జాతులైన యానిమల్స్ అవనివ్వండి, ప్లాంట్స్ అవనివ్వండి, అన్నిటినీ కూడా డిఫరెంట్గా కేటగరైజ్ చేశారు. అది ఏంటి అంటే ఫస్ట్ వన్ నార్మల్ స్పీషీస్ అంటే దాని పాపులేషన్ అనేది ఆ జాతుల పాపులేషన్ అనేది నార్మల్గా ఉంది, అంటే అవేం పెద్ద తక్కువగా ఏమీ లేవు అనే వాటిని నార్మల్ స్పీషీస్ కింద పెట్టారు. అంటే ఫర్ ఎగ్జాంపుల్ క్యాటిల్ తీసుకోవచ్చు, లేదు సాల్, పైన్, రోడెంట్స్, ఇవన్నీ కూడా నార్మల్ స్పీషీస్ కింద మనం చెప్పొచ్చు. నెక్స్ట్ ఎండేంజర్డ్ స్పీషీస్ అంటే అంతరించిపోవడానికి రెడీగా ఉన్నాయి. అంటే మనం వాటి మీద కేర్ అనేది తీసుకోకపోతే, మనం ఇష్టం వచ్చినట్టు మన యాక్టివిటీస్ అనేది కంటిన్యూ చేసాము అంటే అవి ఎక్స్టింక్ట్ అయిపోతాయి, అవి అంతరించిపోతాయి. అలాంటి వాటిని ఎడ్జ్ టు ఎక్స్టింక్ట్ అంటే అంతరించిపోవడానికి
దగ్గరలో ఉన్న వాటిని ఎండేంజర్డ్ స్పీషీస్ కింద పెట్టారు. ఈ ఎండేంజర్డ్ స్పీషీస్లో బ్లాక్ బక్, క్రోకోడైల్, ఇండియన్ వైల్డ్ యాస్. నెక్స్ట్ వల్నరబుల్ స్పీషీస్. వల్నరబుల్ స్పీషీస్ అంటే వాటి పాపులేషన్ అనేది ఆ జాతుల పాపులేషన్ అనేది తగ్గిపోతూ వస్తుంది. ఆ తగ్గిపోతూ వస్తున్న వాటి గురించి మనం సఫిషియెంట్ కేర్ తీసుకోకపోతే, అంటే అవి బతకడానికి తగ్గ హ్యాబిటేట్ అనేది లేకుండా మనం డిస్ట్రాయ్ చేసేయడం వల్ల అది పాపులేషన్ అనేది గ్రో అవ్వట్లేదు. అలాంటి స్పీషీస్ అన్నిటినీ కూడా వల్నరబుల్ స్పీషీస్ కిందకి వస్తాయి. ఎగ్జాంపుల్ తీసుకుంటే బ్లూ షీప్, ఏషియాటిక్ ఎలిఫెంట్, గ్యాంటిక్ డాల్ఫిన్. నెక్స్ట్ రేర్ స్పీషీస్. రేర్ స్పీషీస్ అంటే ఆ జాతులు అనేవి ఎక్కడ పడితే అక్కడ ఉండవు, రేర్గా ఉంటాయి. అంటే కొంచెం పాపులేషనే ఉంటుంది, ఎక్కువ నెంబర్లో ఉండవు, అండ్ రేర్గా ఎక్కడో అక్కడొకటి ఇక్కడొకటి అనేవి కనిపిస్తూ ఉంటాయి. వాటిని రేర్ స్పీషీస్ అనేవి అని అంటారు. ఆ రేర్ స్పీషీస్ అనే వాటిని కూడా మనం చాలా జాగ్రత్తగా చూసుకోవాలి, ఎందుకంటే అవి చాలా తక్కువ నెంబర్లో ఉంటాయి కాబట్టి. ఎగ్జాంపుల్స్లోకి వస్తే హిమాలయన్ బ్రౌన్ బేర్, వైల్డ్ ఏషియాటిక్ బఫెలో, డెజర్ట్ ఫాక్స్, హార్న్బిల్. నెక్స్ట్ ఎండమిక్ స్పీషీస్. ఎండమిక్ స్పీషీస్ అంటే ఇవి ఒక పర్టికులర్ ఏరియా, ఒక పర్టికులర్ రీజియన్ లేదా ఒక పర్టికులర్ కంట్రీలోనే అవి ఉంటాయి అన్నమాట. అంటే మేబీ క్లైమేటిక్ కండిషన్స్ అనేది ఆ ప్లేసెస్లోనే అవి ఉండడానికి సూటబుల్ అవుతూ ఉంటాయి. అలాంటి వాటిని ఎండమిక్ స్పీషీస్ అని చెప్పి అంటారు. అంటే ఫర్ ఎగ్జాంపుల్ అండమాన్ టెయిల్, నికోబార్ పీజియన్, అండమానీ వైల్డ్ పిగ్ అండ్ మిథున్ ఇన్ అరుణాచల్ ప్రదేశ్. వీటిని ఎండమిక్ స్పీషీస్ కిందకి వస్తాయి. నెక్స్ట్ ఎక్స్టింక్ట్ స్పీషీస్. ఎక్స్టింక్ట్ స్పీషీస్ అంటే ఆల్రెడీ అవి అంతరించిపోయాయి, అంటే ఆ జీవులు అనేది మనకి ఇంకా కనబడట్లేదు ప్రెసెంట్. వాటిని ఎక్స్టింక్ట్ స్పీషీస్ అని చెప్పి అంటారు. ఎక్స్టింక్ట్ స్పీషీస్లోకి మనం ఏషియాటిక్ చీతా, పింక్ హెడ్ డక్ అనేది మనం ఎగ్జాంపుల్స్ కింద తీసుకోవచ్చు. నెక్స్ట్ ఈ స్పీషీస్ అన్నిటినీ కూడా ఈ వైల్డ్ లైఫ్ని, ఫ్లోరా ఫానాని మనం ఎలా కన్జర్వ్ చేసుకోవాలి అండ్ ఎందుకు ఇలా జరుగుతుంది, ఫారెస్ట్స్లో ఉండే టైప్స్ ఏంటి, ఇవన్నీ కూడా మనం నెక్స్ట్ వీడియోలో చూద్దాము. థ్యాంక్ యూ.